హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది ఎల్జీ డిష్ వాషర్లో అంట్లు వేద్దాం. పైన రోలో గ్లాసులు, స్పూన్లు, గరిటెలు పెట్టుకుందాం. కింద రోలో మళ్ళీ కింద రోలో గరిటెలు, స్పూన్లు, గ్లాసులు, గరిటెలు పెట్టుకున్నాం పైన రోలో. అప్పుడు కింద రోలో గిన్నెలు ఇంకా నీట్గా సర్దుకోవాలి. ఒక్కొక్కటి నీట్గా సర్దాలి, ఒక్కొక్కటి టచ్ అవ్వకుండా. ఇంకా ప్లేట్లు అక్కడ పెట్టాలి. ఓన్లీ స్టీల్ ఐటమ్సే. వేరే ఐటమ్స్ పెడితే పాడిపోయింది మిషన్. ఇప్పుడు 14 ట్యాబ్లెట్ ఒక డిష్ వాషర్లో వేయాలి. వేస్తే మొత్తం క్లీన్ చేసిద్ది అన్ని అంటల్ని. ఈ 14 ట్యాబ్లెట్ డిష్ వాషర్లో వేయాలి. దాని తర్వాత మూత పెట్టి ఆన్ చేసుకోవాలి. ఎల్జీ వాషింగ్ మిషన్, దీని పేరు ఎల్జీ వాషింగ్ మిషన్ డిష్ వాషర్. వాషింగ్ మిషన్ కాదు, వాషింగ్ మిషన్ కాదు, సారీ, డిష్ వాషర్. ఇప్పుడు 1 అవర్ పెట్టుకున్నాం డిష్ వాషర్. థ్యాంక్ యూ ఫ్రెండ్స్, అండ్ లైక్